รำถวายค่ะ คุณแอปเปิ้ลนะคะ คนสวยค่ะ ลูกหลานปู่ของเฮา เพิ่นได้โชคได้ลาภงวดก่อนกะได้หลายเติบเนาะค่ะ งวดนี้เพิ่นกะขอทั้งการงาน กิจการงานเพิ่นพร้อมกับมีโชคมีลาภจักหน่อยว่าซั่นว่าค่ะ ค่ะ เพิ่นก็เลยได้รับปากรับคำปู่เนาะค่ะ กะเทิงร่วมเฮ็ดร่วมสร้างเนาะค่ะ มามื้อนี้กะทีมงานแม่ครูหอมหวนเทพรุ่งเรือง นี่ล่ะเพิ่นว่าคิดดีทำดีบารมีเกิดนะคะ ทุกสิ่งทุกอย่างสิเกิดขึ้นได้กะด้วยบุญศีลทานของเฮานะคะ บางคนเอฟซีอยู่ทางไกลบ่ทันได้โชคได้ลาภก็อย่าท้อถอยหรือว่าน้อยใจนะคะ มันขึ้นอยู่กับบุญศีลทานของเฮา มื้อนี้นะคะ อาจารย์ เอาเว้าเรื่องของอาจารย์สมจิต บ่อทองจักหน่อยนะคะ เพราะว่าบ่สบายช่วงนี้นะคะ เพิ่นกะรับงานหนักนะคะ ด้วยสุขภาพร่างกายของคนเฮาค่ะ มีหนาว มีร้อน มีฝนตก มีลมนะคะ ใช้เสียงอยู่ตลอดเวลานะคะ ทั้งเช้าทั้งแลง บัดนี้กะมีอาการค่ะ อาการป่วยนะคะ กะคือสุขภาพนี่แหละค่ะ บ่แข็งแรง มื้อคืนกะว่าสิไปแล้วนะคะ แก่นนคร ไปแล้วพอดีเพิ่นก็วูบอีก หน้าลายตาลายนะคะ ขอประทานโทษหลายๆ นะคะ เอฟซีผู้เพิ่นรอติดตามอาจารย์สมจิต บ่อทองนะคะ เอากะเบิ่งไปเรื่อยๆ นะคะ ทั้งทีมงานเฮาก็ถ่ายทำให้เบิ่ง สิเป็นยิ้มแล้วรวย แตงโมพารวย ณัชชาพาโชค เสี่ยเอกพารวย เขียดบักแอแชร์แล้วรวย พร้อมกับน้องไอซ์พารวยนะคะ ติดตามทางช่องเฮา พร้อมกับต่อจริงใจ ต่อเพิ่นจริงใจตลอดนะคะ ติดตามตลอด คำว่านั่งค่ะ โอ้ ว่ามันสิให้แม่ครูนั่ง แม่ครูแข็งแรงนะคะ แข็งแรงบึกบึน งวดนี้มาแน่ 97 อันนี้มาด้วยใจนะคะ เพิ่นให้ว่าสุขภาพทางในบ่ปานใด แต่ว่าทางใจบ่นั่งก็ได้ ยืนก็ได้ บ่เป็นหยัง บ่ป่วยค่ะ ให้ผู้ป่วย บ่อยากป่วยเลยยืนขึ้น ยืนก็ได้ อยากโฆษณาค่ะ อาจารย์สมจิต บ่อทองด้วยใจนะคะ หม่องใดอยากไปหมด ไปแล้วเขาก็แก่กลับขึ้นมา ไปฮอดหนองหานค่ะ ได้เอารถวีวอ วีวอ 1669 มาด่วนนะ ซั่นว่า 1669 มาด่วนเนาะ แต่ว่าจริงใจโทรด่วนค่ะ ก็เป็นจั่งบุญอยู่เนาะค่ะ เพิ่นก็ได้มีโอกาสแล้วก็ได้มาร้องมาลำให้เอฟซีได้ฟัง เอามีแคน โอ้ มีไมค์บ่ เยี่ยม แคนเอามาใส่ดากจักหน่อย กำลังลงรถ บ่ได้ กำลัง เรื่องกำลังมาเนาะ ดังอยู่ ดังกว่าดัง ครับ สวัสดีครับ สวัสดีครับ เสียงใสคือเก่าล่ะ ปีตีไข่ซื่อๆ เอาแข็งแรงขึ้นมาแล้วพี่น้อง ลำได้อยู่ดอก ฟ้อนบ่ฟ้อนแฮงเอา แต่ว่าเต้นบ่ทันได้ แซมเปิลไปจักหน่อย ลำลองให้อาจารย์มนตรีลาวเป่าแคนให้จักหน่อย ว่ามื้ออื่นก็ออกงานต้องวอร์มซะก่อน เอามือยอขอไหว้ มวลแฟนๆ ที่มาส่อง ผมสมจิต บ่อทอง ขอบพระคุณทุกท่าน ยังหวานชื่นแม่นดังเคย สาวก็ยิ้มหนอเปยเปย บ่าวก็ยิ้มหนอเปยเปย ยูทูบยิ้มเปยเปย แฟนแฟนยิ้มหนอเปยเปย ฟังผมเอ่ยทั้งเสียง ฟังสำเนียงลำยาว วาดกสิน ทำนองเขาเอ่ย จากสำเนาประพันธ์แต้มนกเขานาเสียงดวงเด่น ผมสมจิตฝากมาเป็นบรรณาการเด้อสิ่งต้อน ยามนอนเล่นได้รับฟัง แล้วขอนำแฟนใจอ้ายเที่ยวหลังกระแสจิต บ่อนใดผิดกะยอมือล่วงเกินแฟนๆ ท่าน ก่อนมันหวานก่อนมันนิ่มซิมกันไปอย่าได้เบื่อ เอาแรงใจคอยเกียร์ให้หลานลอยอยู่ฟ้า เด้อคุณป้าแม่นหมู่แฟน และหนุ่มยโสซิมเป็นแฟนน้องพี่สิมีสุข โลกสนุกมีเสียงลำ ปีละบำบันเลงกอง ใจนางมองต้องฟังอ้ายสมจิตชัยสิลำกล่อม ให้นางฮักแฟนหอม คือกะยอมเด้อต้นคำ โอ้ย เอาแฟนเจ้า แม่นเพิ่งพามเชียร์เด้อหลาม แม่นอย่าลืม ยืมแนมเด้อ เด้อ แฟน แฟน ท่านผู้ฟังหมอลำ เอ้ย ยังได้คือเก่าอยู่ เอาลำสร้อยขอนแก่นจังหน่อยดู เอาผ่านไปนะคะ เมื่อยบ่คันเมื่อยก็นั่งก็ได้ เอาโต๊ะมานั่งบ่ มันสิยืน เอาบ่เป็นหยังดอก มาด้วยใจด้วย ความหวันนางมาถึงแล้ว เสียงแซวแซวพี่น้องเอิ้นมาใส่ จำได้บ่พ่อใหญ่ ความหวันมามื้อนี้ หรือแฟนเจ้าแม่นลาวลืม หัวใจนางยังปลาบปลื้ม บ่ลืมพี่ดอกคนหลัง คนเคยให้กำลังใจ ส่งมาลัยใส่คอน้อง คนบ่สวยบ่รวยโก รูปบ่เอาอาจบ่ ขออภัยเด้อพี่น้อง มันคันตาบ่ดี หอมหวนมามื้อนี้เด้อพี่อย่าลืมฉัน เอียงหูมารอฟังอย่านั่งหลงเชื่อ แฟนเคยเจอแต่เขาจริง หลังเวทีเคยเว้าต่อ ไม่ตัวนั้นเว้าก็ได้ หอมหัวนางขอฝากพ่อ หอมหัวนางขอฝากแม่ เป็นแรงใจทุกๆ ท่าน บัดลงทาน อย่านายสัก พี่น้องเอ้ย ค่ะ มื้ออื่นอย่าลืมนะคะ วันที่ 12 ค่ะ 12 มีนา 2568 กลางวันว่าคือเสียงดังเป็นตาได้รางวัลที่ 1 แถวบ้านนี้ผู้ใดตก ฝ่ายซ้าย เสียโทมอ พร้อมกับมงคลชัย ทิดจอย พร้อมกับหนุ่มต้อม พระเอกหนุ่มรูปหล่อ ทุกคน สุผู้ทุกคน พร้อมกับทีมงานนะคะ ทีมงานยูทูบเบอร์นะคะ พร้อมกับทีมงานแม่เตียงนะคะ หลายผู้หลายคน แม่ปัทมา วาไรตีค่ะ หลายผู้หลายคนนะคะ พร้อมกับคุณแม่จอย ไข่มดแดงด้วยแม่เด้อ ขอบคุณหลายๆ ไข่มดแดงกระจาดหนึ่งเอามาถวายปู่หมดนี่ค่ะ ขอบคุณอีแม่หลายๆ ไข่มดแดงฉายา 70 คือเก่านั่นล่ะ 970 อย่าลืมเด้อ ไข่มดแดงเพิ่น 970 ให้เป็นแนวทางซื่อๆ ดอก หยิบจับสลากกินแบ่งรัฐบาลไทยไว้นะคะ เพิ่นขายอยู่ชุด 10 ใบก็มี คันผู้ใดอยากได้ 60 ล้านนะคะ 970 997 นะคะ พินิจพิจารณาให้ได้เป็นแค่แนวทางเด้อค่ะเด้อ ค่ะ มื้ออื่นพบพ้อกันกลางเว็นนะคะ วัดโพธิ์ชัยบ้านเตาไห พร้อมอาจารย์สมจิต บ่อทอง คันเราร้องบ่ได้ก็ให้เราไปยืนเบิ่งก็ได้ ได้ว่าสั่นใจได้ตลอด ค่ะ อยู่ดีมีแฮงนะคะ อยู่ดีมีแฮงค่ะ มีแนวสิฝากเอฟซีบ่ ครับ บ่ฝันกินยานอนหลับ มีแต่หลับอย่างเดียว เมื่อ 6 โมงเช้าอย่างเดียว ขอบคุณหลายๆ บ่ว่าจะเป็นหยิบพารวย แตงโมพารวย น้องไอซ์พารวย เขียดบักแอแค่เรารวย แล้วก็นัชชาพาโชค เสี่ยเอกพารวย ต่อจริงใจพารวย ทุกท่าน ถ้าบ่มีทุกท่าน ถ้าบ่มีทางยูทูบเบอร์ สมจิต บ่อทอง แม่ครูหอมหวน และก็บริวารทุกท่าน ก็บ่ฮู้ พี่น้องก็บ่ฮู้ความเคลื่อนไหว เพราะฉะนั้นต้องขอบคุณทางยูทูบเบอร์ทุกๆ ช่องก็แล้วกัน ขอให้ทุกท่านรวยๆ มื้ออื่นพ้อกันอยู่บ่อนเตาไห พี่น้องติดตามทางยูทูบเบอร์เด้อ ได้เบิ่งหมอร้องหมอลำกลางเว็นมื้ออื่น วันที่ 14 อยู่บ้านเมย ตำบลดงลิง อำเภอกมลาไสย จังหวัดกาฬสินธุ์ ลำแก้บนกลางวัน บ้านแม่ฮันนี่ศรีอีสานเด้อ พร้อมอาจารย์ดาวบันดอน แล้วก็อาจารย์รุ่งฟ้ากุลาชัยจินตลา หมอลำฝังเพชรนะครับ มันเป็นฝังเม็ด หนุ่มยาวสาวสั้นจักก่อน แซมเปิลเบิ่ง เต้นบ่ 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 ข้างหลังอ่ะ เต้นบ่ หนุ่มยาวสาวสั้น หนุ่มยาวสาวสั้นเร็วๆ สร้างบรรยากาศเร็วๆ หนุ่มยาวสาวสั้นจักก่อน หมอลำเพิ่นอาจจะเป็นบ่อย โอเค บ่เป็น 30 ก็โอเค สั้นนะคะ พร้อมกับเฮือนน้อยนางเมินอีกจักหน่อยนะคะ รอติดตามทางยูทูบนะคะ ทางช่องของแม่ครูนะคะ ผลงานเพลง ผลงานกลอนลำของอาจารย์ดาวบ้านดอนอีกสองผลงานกลอนลำนะคะ มีหนุ่มยาวสาวสั้น เฮือนน้อยนางเมินนะคะ ครับ มีลูกศิษย์ลูกหาปู่ตาผู้หนึ่งนะคะ มักหลายค่ะ สิแม่นครูว่าซั่น ร้องได้เสย ร้องเก่งกว่ายิ้ม ร้องเก่งกว่าแม่ยายเตี้ยงนะคะ แต่เขียดบักแอเพิ่นก็ร้องบ่ได้นะคะ น้องหยังก็ มาร้องสดๆ เด้อ มาลูกมา ค่ะ สิแม่นครูว่าซั่น เพิ่นว่า เข้ามาเลยลูก ไม่ถอดก็ได้ เข้ามาเลยลูก น้องอะไรคะ ยูมิค่ะ น้องยูมิ จะร้องเพลงอะไร ค่ะ สิแม่นครู ค่ะ สิแม่นครู ร้องไม่ร้องก็ได้ ร้องบ่ได้ดนตรีเลยเนาะ ให้เปิดดนตรีให้บ่ลูก เปิดเสียงมันสิไหล ร้องไม่ร้องมันก็ได้ เว้าดนตรีก็ได้ ร้องเลย ร้องเลย มากราบหลวงปู่เพื่อบูชาเสริมบารมี จะกี่เดือนกี่ปี บ่ว่าชาตินี้หรือว่าชาติหน้า ได้มาพบแล้วคนของใจ ที่อ้ายตามมา ถึงดูสุดขอบฟ้า กำแพงใจสั่นบ่ได้หวั่นไหว เสียงอ้ายคนนั้นคือเคยพบกัน แต่ชาติปางก่อน เหมือนกับนางจันทร์จร ฮ่ำฮีฮ่ำฮอนตอนอ้ายหนีไป เหมือนตำนานรักนกกระจาบ อ้ายบินหนีไป ถึงสิเกิดชาติใหม่ แต่ว่าหัวใจน้องบ่เคยลืม กำแพงใจสั่น อ้ายสิฝ่าฟันให้ถึงจุดหมาย ต่อให้ชีพสลาย คำสุดท้ายก็ฮักคือเก่า เหมือนในอดีต ชาติแต่ก่อนเป็นผัวเมียเก่า มันลางบางอย่าง บอกอ้ายนั่นเด้อเมียเก่า สิบ่ออกปากเว้า นำผัวเก่าคนนี้อยู่บ่ ต่อดินต่อฟ้า อ้ายสัญญาบ่ถิ่มน้องไว้ แต่เพราะเหตุไฉน ยามเห็นอ้าย หัวใจจนจอ เรื่องในอดีต สองคนเฮาเคยสร้างเคยก่อ จนมาฮอดชาตินี้น้อง สิขอสร้างบุญ เพื่อจะหนุนนำ และทิปมาจากเจ๊แอปเปิ้ล ขอบคุณหลายๆ เด้อค่ะเด้อ ลอตเตอรี่ก็ให้ ว่าบัดนี้ล่ะเราสิขายดี ปกติ ค่ะ มีทิปให้น้องนำ อย่าฟ้าวไปเด้อลูก นั่ง ยืนอยู่นี่กัน ค่ะ มีความสามารถนะคะ ด้วยใจรักทางเสียงร้องเสียงรำ แกะได้พร้อมนะคะ เพลงค่ะ สิเป็นครูของแม่ครู พร้อมกับอาจารย์สมจิต บัวทองนะคะ ครูเพิ่นมาฟังเพิ่นว่าเพลงนี้เป็นตำนานนะคะ ถือว่าสอนนักเรียนได้ อดีตรักนางนกกระจาบก็ได้นะคะ แม่นบ่อาจารย์ต่อ ค่ะ อันนี้น้อง ยูมิค่ะ น้องยูมิ เห็นบ่ ผู้ใดร้องโดนๆ บ่ได้ทิปจักคน มาได้ผู้เดียว เห็นบ่ มูลขอนค่ะ ค่ะ น้องยูมินะคะ ค่ะ เก่งมาก ขอเสียงปรบมือค่ะ ค่ะ ผ่านไปนะคะ ลูกหลานปู่ตั้งแต่หัวทอปลาแข้งจนหัวออก ค่ะ แม่ครูขอขอบคุณ ขอบคุณเอฟซีสายบุญสู่ผู้สู่คนนะคะ ที่ร่วมแรงร่วมใจสร้างปู่นาโค พร้อมกับสร้างมหาเจดีย์นะคะ มหาเจดีย์อยู่ดีมีแฮง อาจจะปีหน้าก็สิได้ฉลองเนาะค่ะ ด้วยร่วมแรงร่วมใจนะคะ แม่ครูสะพานบุญใหญ่ คือเป็นตัวแทนให้องค์ปู่ตาของเฮา ปู่ชีพขาว ได้ร่วมเฮ็ดร่วมสร้างนะคะ นี่ล่ะเพิ่นว่าการทำบุญบ่ได้สูญหายไปไสนะคะ ยังจังลงไว้คือเก่านะคะ เฮาเฮ็ดเฮาได้ ผู้ใดเฮ็ดผู้นั้นได้ ค่ะ คือการเบิกบุญ คือการถืกเลขถืกเบอร์ อันนี้เป็นความเชื่อส่วนบุคคลก็ว่าได้ หรือว่าเฮาแน่วแน่ในมกในใจนะคะ เฮาศรัทธา เกิดจากการศรัทธานะคะ สิ่งที่เกิดขึ้นทุกสิ่งทุกอย่างที่แม่ครูเฮ็ด เกิดจากใจ เกิดด้วยใจใสศรัทธาของแม่ครู แล้วก็ด้วยคำอธิษฐานค่ะ สิ่งศักดิ์สิทธิ์มีจริงนะคะ ไม่เชื่ออย่าลบหลู่ เพิ่นบ่มีเป็นโต ย่างเป็นโตคงยงมาได้ ครับ แต่ว่าด้วยจิตของเฮานะคะ จิตของเฮาอธิษฐานจิต ปู่เอ้ย ขอให้โชคให้ลาภ ให้โชคให้หมาน บันดลบันดาลเด้อ ลูกหลานก็สิได้เฮ็ดได้สร้างนะคะ แม่ครูก็สร้างสำเร็จหลายสิ่งหลายอย่าง ใส่แต่เสียจวนบอกว่ารายงานตัวเนี่ย ทางวัดป่าบ้านมืดนะคะ มื้อนี้มา บ่แม่นมาแต่แม่ครูเด้มื้อนี้ ครับ แม่นจั่งใดแม่ครูก็มาอยู่แล้วนะคะ ครับ แต่ว่าผู้บ่ค่อยได้มาคือเสียจวน ครับ มารายงานตัวได้ครับ ค่ะ สิได้เชิญเสียจวน ค่ะ เสียจวนมาปรากฏตัว เพิ่นไปธุระ เพิ่นเลยแวะมา บ่ได้แต่งฮอดตัว ปกติเพิ่นหล่อกว่านี้ ครับ เอา หวัดดีครับ สวัสดีครับ เอฟซีทุกท่านเด้อ ครับผม ฮักคือเก่า ยังคือเก่าล่ะ ครับ คิดฮอดตลอด มื้ออื่นสิออก สิไปอยู่มื้ออื่นเด้อ วัดเตาไห ครับผม วัดโพธิ์ชัย บ้านเตาไห เออ บ้านเตาไหเนาะ ครับ กลางวันแม่นบ่ กลางวันค่ะ ประมาณ เริ่มตั้งแต่ 3 โมงเช้า จนฮอดบ่าย 2 บ่าย 2 บ่าย 3 โอเค ครับ พ้อกันอยู่พุ้นเด้อ เอฟซี ครับผม บ่ได้ เอาให้เพิ่นจักหน่อยเนาะ เอาจักหน่อยครับ จักหน่อย เอา อันว่าแล้วก็ให้ 8 กับ 9 คือเข้าโพดเนาะ เออ ครับผม เข้า 8 กับ 9 แต่ก็ไม่ออก ไอ้คน อยากให้เขาเจ้าบ่ถืกนะ บ่อยากบอก 8 กับ 9 ว่าออกตัวใดก็ว่าหั่น ออก 94 ออก 94 ครับ เออ 894 กับ 54 เนาะ ครับผม เออ มันเข้าโพด งวดนี้เอา 3 กับ 1 เด้อ 3 กับ 1 เออ ถ้าท่านมัก 91 93 แม่นแล้วงวดนี้ครับ เออ 91 93 91 93 51 53 เด้อ เออ ผมมัก 51 53 ครับ เออ อันของแม่ครูเกิด พ.ศ. 15 แม่นบ่ ครับผม 15 ลบมาแล้วก็มันยังออกดีเนาะ ออกดีดี เลขยังมาออกดีแท้ 51 มาดิ 51 61 เนาะ ครับผม เออ เลข ถ้าติดหนึ่งก็เอา 91 51 61 บ่ 91 51 บ่ครับ เออ อายุข่อยแต่ เออ โอ้ ก็อายคนละ 57 58 ขวบแล้ว เออ คือเป็นตาอายแท้ เออ มันสิเฒ่าอีกล่ะ เอาตัวมากๆ คือ 91 91 ครับ 61 51 ครับ โอเคนะ สาธุ เออ เพื่อนว่ากันอยู่เด้อ เอฟซี ไหว้ก่อนเด้อ เอาอวยพรให้เอฟซีเขาเป็นหยัง ให้เอฟซีร่ำๆ รวยๆ เด้อปีนี้ ความเจ็บก็อย่าสิได้ ความไข้อย่าสิมีเด้อ ก็อยากไปอีดอกอันนำ วันที่ 14 บ้านใหม่อ่ะ กาฬสินธุ์มันไกลบ่ อาจารย์สมจิต ไกลบ่ 190 โลนี่แหละครับ บ่ไกล เออ นี่ก็ยาก ยาก ก็กลุ้มใจจริงๆ เป็นตัวสร้างละ ลองจะเพลงคืออะไร มันมากหลาย มันมากหลายเวียนเพิ่นน่ะ ครับผม เป็นตัวสร้าง ก็ว่าเห็นตัวจริงแล้วล่ะ เออ ลองบ่เป็นเด้ ครับ คนขี้รักใคร่บ่สิ กลุ้มใจจริงๆ ว่ะ กลุ้มใจจริงๆ แหละครับ กลุ้มใจจริงๆ เห็นผู้หญิงหญิงก็บ่สน ข้ออื่นไปพ้อกันอยู่ อาจสิร้องบ่ได้เด้ ครับผม ครับ ผ่านไป โอ้ย ไปลอง ไปลองได้ไหม จากเสียจวนนะคะ เพิ่นมักอาจารย์ดาวบ้านดอนหลาย ครับ เพิ่นเลยร้องเพลงคนขี่หลังควาย กลุ้มใจจริงๆ ว่าซั่นว่า ผ่านไปนะคะ ค่ะ ให้เป็นแนวทางนะคะเด้อ ให้เป็นแนวทางความเชื่อส่วนบุคคล วิจารณญาณในการรับชมนะคะ 3 กับ 1 ของเสียจวน 3 ในเมื่อเสียจวนให้มาแล้ว แม่ครูก็ให้คือกันแล้ววะ ครับผม คำนวณ อันนี้ ครับผม คำนวณมา คำนวณ 7 กับ 2 7 กับ 2 ค่ะ 7 กับ 2 ไปจับใส่ของเสียจวนเป็น 71 คักๆ ค่ะ 71 91 นะคะ ของเสียจวน ของแม่ครูมา 7 กับ 2 นะคะ เพราะว่าจวนจ่อมอไก่นะคะ มื้อนี้ก็เป็นวันที่ 11 แล้วเนาะค่ะ ครับผม 11 12 12 กะวัดโพธิ์ชัยบ้านเตาไหนะคะ เด้อ ไปพบพ้อกันค่ะ เส้นไปบ้านดุงพร้อมกับวันที่ 14 บ้านเมยนะคะ อยู่กาฬสินธุ์นะคะ ไปพบพ้อกันอยู่วัดที่เดิมนั่นล่ะค่ะ แม่ตื่นเตรียมตัวเด้อ เตรียมตัวเต้นหน้าฮ้านค่ะ ผู้ใดอยากได้ปลาร้านะคะ ไปเอาอยู่กาฬสินธุ์เด้อค่ะเด้อ ผู้เพิ่นสั่งค่ะ บ่มีโอกาสได้มา เพิ่นว่าได้มาแล้วก็เอาติดรถมาเด้อแม่ครู ว่าซั่นค่ะ มีแจ่วบองพร้อมกับปลาร้าส้มตำของแม่ครูเนาะค่ะ จักหน่อยจั่งสิสรุปให้นะคะ มื้อนี้ก็เอาเพียงแค่นี้ซะก่อน ครับ สวัสดีครับ ค่ะ สวัสดีสู่ผู้สู่คนเด้อค่ะเด้อค่ะ ครับ ก็ขอขอบคุณ ขอบคุณเจ้าภาพนะครับ คือเจ๊เปิ้ลนะครับ เพิ่นเป็นเจ้าภาพ เพิ่นมีโชคครับ กับองค์ปู่ชีปะขาว ปู่ตา แล้วก็แม่ครูหงหวนครับ เพิ่นก็ถวายกลองยาวครับ ขอขอบคุณ ขอบคุณทีมงาน ลูกหลานปู่ตา ปู่ชีปะขาว หรือว่าลูกศิษย์ลูกหาของแม่ครูนะครับเนาะ บ่ว่าจะเป็นอาจารย์สมจิต บัวทอง แล้วก็คุณแม่จอย ไข่มดแดงครับผม แล้วก็คุณแม่คำหมากใหญ่ พร้อมทีมงานของมาดามฮวก หรือว่าคุณแม่เตียง หรือว่าทั้งพี่มงคลชัย ทุกผู้ทุกคนนะครับเนาะ ที่เดินทางมาร่วมงานมื้อนี้ บ่ว่าจะเป็นเจ๊กระตานะครับ ครับ ทุกผู้ทุกคน หรือว่าแม่นิพาพรครับ พ่อกบจั่งซี้ครับ ก็ขอให้สุขๆ หมานๆ นำกันเบิดทุกผู้ทุกคน พร้อมกับเอฟซีเนาะครับ ที่บ่ได้มาร่วมงานครับ อยู่ต่างประเทศแหน่ จากต่างจังหวัดแหน่ ค่าการค่างานบ่ได้มาครับ ก็ขอให้โชคๆ หมานๆ นำกัน บ่ว่าจะเป็นแนวทางของเสียจวนนะครับ เสียจวนเพิ่นก็ตัวเพิ่นมักก็คือ 19 91 51 61 นะครับ ที่เพิ่นมักนะครับเนาะ ของแม่ครูมา 7 กับมา 2 นะครับเด้อ ตัวเลขคำนวณครับ อาจารย์ ส่วนนี้นะครับ อาการของอาจารย์สมจิตนะครับ ก็ดีขึ้นจักหน่อยนะครับ พอได้มาเล่นนำลูกนำหลานได้นะครับ ครับ แอดยิมก็จะขอจบคลิปลงเพียงส่ำนี้ ก็ขอเอฟซีทุกท่านโชคๆ หมานๆ สวัสดีครับ เอาไป 100,000